హాయ్ ఫ్రెండ్స్, నేను ఇప్పుడు మేఘాలయ రాష్ట్రంలోని చిరపుంజి దగ్గర ఉన్నాను. ఇక్కడ ఈకో పార్క్ ఉంది. ఈకో పార్క్లో బ్యూటిఫుల్ లొకేషన్స్ ఉన్నాయండి. ఇప్పుడు మీరు చూస్తున్నారు కదా, చూడండి, నేను ఈ లొకేషన్ చూస్తున్నారు కదా, ఏవి లార్జ్ వాటర్ ఫాల్స్ అనమాట. ఇది చిరపుంజిలోనే, ఇది ఈకో పార్క్లో మీరు చూడొచ్చు. తర్వాత ఇదంతా మీకు ఫాగింగ్గా ఉంది కదండి, మొత్తం వర్షం పడుతుంది ఇక్కడ. 365 రోజులు ఆల్మోస్ట్ 250 డేస్ వర్షం పడుతూనే ఉంటుందట. మధ్యాహ్నం కొంచెం ఫ్రీ అవ్వచ్చు అంటున్నారు. ఇప్పుడు ఆల్రెడీ 1 అయిపోయింది, అయినా కానీ ఏమాత్రం ఈ వర్షం తగ్గలేదు. ఈ పొగమంచు కూడా అలానే ఉంది. మనం బ్యూటిఫుల్ లొకేషన్స్ కానీ ఈ పొగమంచు వల్ల మనం పూర్తిగా చూడలేకపోతున్నాం. ఈ సమ్మర్లో అయితే ఇట్ విల్ బి వెరీ ప్లెజెంట్. తర్వాత మీరు చూడండి, ఇక్కడ మన ఫ్రెండ్స్ ఉన్నారు, మా ఫ్రెండ్స్ ఉన్నారు, వాళ్ళని కూడా చూడండి. వీళ్ళిద్దరితో నేను వచ్చాను. తన పేరు రాజేష్. హాయ్ చెప్పు ఒకసారి. హాయ్. తన పేరు నిరంజన్ రాయల్. నిరంజన్ రాయల్. దే ఆర్ ఎంజాయింగ్ ఎ లాట్ అండి ఇక్కడ. మీరు చూడండి, ఇక్కడ ఈ వాటర్ ఫాల్స్ నుంచి ఇక్కడ మేము కెమెరా తెచ్చుకున్నాము, బోల్డ్ అని ఫొటోస్ దిగాము. కానీ బాగా ఎంజాయ్ చేస్తున్నాం. మేము ముగ్గురం కూడా సూపర్గా ఎంజాయ్ చేసాము. మీరు మంచి టూరిజం ప్లేస్ అంటే మనం కేరళ అటు ఇటు వెళ్తుంటాం, కానీ లాంగ్ అనుకోకుండా 2400 2300 కిలోమీటర్లు వస్తుంది మనకి. షిల్లాంగ్ నుంచి ఇటు చిరపుంజికి వెహికల్ మాట్లాడుకుంటే సరిపోతుంది. చూడండి, బ్యూటిఫుల్ లొకేషన్స్, మీరు తప్పకుండా విజిట్ చేయాలండి. వర్షాకాలం కాబట్టి మీకు ఈ పొగమంచు తగ్గేలా లేదు, కానీ మీరు అక్టోబర్ నుంచి డిసెంబర్ లోపు మీరు ప్లాన్ చేసుకోగలిగితే ఇట్ విల్ బి వెరీ ఎంజాయబుల్ అనమాట. ఓకే, థ్యాంక్ యూ అండి. ఇంకోసారి మీకు జలపాతం చూపిస్తాను. ఓకే, ఎంజాయ్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.